สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสุขุสุคนจ้า ส้มซ่าพาแซ่บมาละค่ะ มาค่ะพี่น้อง เดี๋ยวส้มสิพามาตำกุ้งสดเนาะค่ะ กุ้งสดใส่เห็ดเข็มทองค่ะพี่น้อง กับบรรยากาศในน้ำตกค่ะพี่น้อง ปรุงแล้ว ใส่บักนาวไปจักลูกครึ่งนี่ค่ะพี่น้อง ได้ยินเสียงส้มบ่เนาะ ได้ยินแต่เสียงน้ำเนาะค่ะ ใส่น้ำผึ้งค่ะ น้ำกระเทียมดองค่ะ ทัพพี พริกเผาค่ะพี่น้อง จิ้มก่อนค่ะ ใส่ปลาแดกอีกน้อยนึงค่ะ โอเคเลย ใส่กุ้งค่ะพี่น้อง กุ้งสด สะตอค่ะ แล้วก็ใส่เห็ดเข็มทองค่ะ เข็มทอง คนเอาค่ะพี่น้อง เผ็ดคักค่ะ จัดจ้าน มาเด้อค่ะเด้อ ไปค่ะ สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสุขุสุคนจ้า ส้มซ่าพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้ส้มพามากินตำกุ้งสดเห็ดเข็มทองเนาะค่ะ ผักกะหลายอย่างค่ะค่ะ มีชะอม ชะอมค่ะพี่น้อง ผักบุ้งกวางตุ้ง แล้วกะผักสลัด มีแคบหมูค่ะ มาเด้อค่ะเด้อ แซ่บๆ กับส้ม นั่งบรรยากาศ ฟังเสียงน้ำไหลค่ะพี่น้อง พี่น้องสิได้ยินเสียงส้มบ่เนาะค่ะ เป็นฝายค่ะพี่น้อง ฝายนาทะนุงเนาะค่ะ อันลำน้ำกึนหม่องที่ส้มเคยพาไปนั่งกับป๋าบอลนะคะ ใส่สะตอมาพร้อมค่ะ ชะอมนี่พี่น้อง ส้มเด็ดเอาแต่ยอดอ่อนมาแล้วค่ะ ก็คือว่ากินได้เบิดเลยนะคะ แดดส่องค่ะ คบหมูเด้อค่ะ บ่แม่นหมูกรอบ เผ็ดจัดจ้านนะคะ แมงวันค่ะ แซ่บฟินค่ะ สะตอค่ะพี่น้อง หล่นจากปาก เห็ดเข็มทองค่ะ เดี๋ยวแดดเดี๋ยวครึ้มค่ะ เห็ดเข็มทองก็กินแทนขนมจีนได้ล่ะค่ะพี่น้อง ส้มก็เลยบ่ได้เอาขนมจีนมาแกมค่ะ กุ้งตัวใหญ่ๆ เลยค่ะ ลมมาแล้วค่ะ เริ่มเย็นนะคะพี่น้อง ว่าหั่นนี่ ฮ้อนคักค่ะ เผ็ดนัวอีกแล้วค่ะพี่น้อง จัดจ้านค่ะ แดดค่ะพี่น้อง แดด แดดส่องมานี่ค่ะ ขมค่ะ มะระ หล่นค่ะพี่น้อง ขอโทษขออภัยหลายๆ ค่ะ ไปละค่ะ ไปละค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกไลค์ทุกแชร์เนาะค่ะ เป็นกำลังใจให้สมเฮ็ดคลิปต่อๆ ไปค่ะ สมซาพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ